세탁기와 건조기 고를 때 고려해야 할 점은 무엇일까요? 가장 큰 고민은 분리형이냐 세트형이냐입니다. 결론부터 말씀드리면 세탁기와 건조기를 모두 구매할 경우 세트형 제품을 구매하는 것을 추천드립니다. 첫째, 개별로 구매하면 금액이 높아질 수 있습니다. 세탁기와 건조기를 세트로 적합하는 경우 금액이 더 저렴해집니다. 개별로 살 경우 직렬 연결하는 부품비와 배송비 및 설치비가 중복으로 발생할 수 있어 세트형 제품이 가격 면에서 훨씬 메리트가 있습니다. 둘째, 크기가 안 맞을 수 있습니다. 개별 제품일 경우 직렬 즉 세로로 놓게 되면 높이가 상당히 높아지기 때문에 상부 공간 높이가 부족해 설치가 불가능할 수도 있습니다. 세트형 상품의 경우 스태킹 부분도 필요 없도록 되어 있어 개별형보다 높이가 80cm 정도 낮습니다.